আব্দুল্লাহ বিন রওয়াহা 3 নম্বরর আমির। আব্দুল্লাহ বিন রওয়াহা রাদিয়াল্লাহু তাআলা আনহু আল্লাহর পয়গম্বরত্তুন এজাজত লইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই নতুন বিয়া গইজ্জি। ইয়া রাসূলুল্লাহ, আঁর বউঅর লই এক্কানা গরি দেহা গইত্তো যাইয়ুম, আঁর বউঅত্তুন এক্কানা গরি আঁই বিদায় লইয়ুম। আল্লাহর পয়গম্বরে হদ্দে, আব্দুল্লাহ যঅ, তোঁয়ার বিবিত্তুন বিদায় লই আইয়ো গই। ঘরর মাইধ্যে গিয়ে বলে, ঘরর মাইধ্যে এহনো ন ফোঁছে, ঘরর বাআত্তুন আওয়াজ আইয়েদ্দে বলে, ঘরর ভিতরত্তুন বউ বলে কোরআন তেলাওয়াত গরের, সুবহানাল্লাহ। কি তেলাওয়াত গরের? আর আওয়াজ দি হঅ, কি তেলাওয়াত গরের? یہ سچ ہے غلافِ کعبہ سے جز دانہ کی خوشبو آتی ہے، روضے سے محمد کے پورے قرآن کی خوشبو آتی ہے۔ قرآن پہ ایماں ہے میرا، قرآن تلاوت کرتا ہوں، قرآن کی ہر ایک پارے سے لبان کی خوشبو آتی ہے۔ আল্লাহু আকবার হন। এই মুসলমান, আব্দুল্লাহ বিন রওয়াহা ঘরর বাইত্তু থাইয়েরে ভিতরে বউ বলে কোরআন তেলাওয়াত গরের। বাইত্তু থাইয়েরে বউঅরে হদ্দে, ও বিবি, এক্কানা গরি কোরআন তেলাওয়াত বন্ধ গরো। আঁই স্বামীয়ে তোঁয়ারে দুইয়র হতা হইয়ুম, দুইয়র হতা হইয়েরে তোঁয়াত্তু বিদায় লই যাইয়ুম ভাই, সুবহানাল্লাহ। ও বিবি, এক্কানা গরি কোরআন তেলাওয়াত বন্ধ গরো। বিবিয়ে কোরআন তেলাওয়াত বন্ধ গরি, স্বামী আব্দুল্লাহ বিন রওয়াহা নিজর বিবিরে হদ্দে বলে, ও বিবি, তোঁয়ারে আঁই নতুন বিয়া গইজ্জি, সুন্দর গরি তোঁয়ারে চাই ন ফারি, তুঁই আঁরে চাই ন ফারো। ও বিবি, আল্লাহর পয়গম্বরে আঁরে জিহাদত যাইবাল্লা হইয়ে, আঁরে জিহাদর ময়দানত যাইবাল্লা হইয়ে, কাফেরর মোকাবেলা গরিবাল্লা যাইবাল্লা হইয়ে। ও বিবি, আল্লাহর পয়গম্বরর হতা মানিয়রে আঁই জিহাদত যাইয়ুম বই, তোঁয়ার লই আর দেহা অইবো নে হই ন ফারি। যদি দুনিয়ার মাইধ্যে আর দেহা ন অয়, আখেরাতর মাইধ্যে জন্নতত দেহা গরি ফারিয়ুম, সুবহানাল্লাহ। جنت کی اگر شوق ہو تو یادِ خدا کن، جنت کی اگر شوق ہو تو یادِ خدا کن، دوزخ کی اگر خوف ہو تو خوفِ خدا کن۔ বিবি হদ্দে, স্বামী, আঁই তোঁয়ার হতা ফুনিলাম। ও স্বামী, এক্কানা গরি ঘরর ভিতর আইয়ো, এক্কানা গরি ঘরর ভিতর আইয়ো না। আব্দুল্লাহ বিন রওয়াহা হদ্দে, বিবি, ঘরর মাইধ্যে আইবার টাইম নাই। আঁই যদি এহন তোঁয়ার লই দেহা গইত্তো আই, তুঁই আঁই লই নতুন মুহাব্বত গইজ্জি দে, নতুন বিয়া অইয়ে দে, একজন আরকজন লই মুহাব্বত অইয়রে দেরি অই যাইবোই, জিহাদর ময়দানর মইধ্যে যাই ন ফারিয়ুম, সুবহানাল্লাহ।